សូមស្វាគមន៍លោកនាងមកកាន់កម្មវិធីសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរដែលសហការជាមួយ True Bible Network ចាក់ផ្សាយតាមវិទ្យុគ្រូសាយ FM 99.5 កម្មវិធីនេះនឹងជួយឲ្យប្រិមិត្តរឹងមាំនៅក្នុងសេចក្តីជំនឿលើព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទព្រមទាំងយកសេចក្តីជំនឿទៅអនុវត្តនៅក្នុងជីវិតរស់នៅប្រចាំថ្ងៃក៏ដូចជាបង្រៀនអ្នកដទៃឲ្យបានចម្រើនឡើងជាគ្រិស្តបរិស័ទផងដែរដូច្នេះសូមគ្រប់អញ្ជើញលោកនាងតាមដានស្ដាប់នឹងសិក្សាដោយយកចិត្តទុកដាក់ពីកម្មវិធីសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរដូចតទៅព្រះគម្ពីរសុភាសិតជំពូក1ខ6ដល់ខ33នៅពេលនេះយើងកំពុងតែសិក្សាពីប្រធានបទមួយដែលមានចំណងជើងថាកម្លាំងចែងឬកម្លាំងប្រកួតឬមួយកម្លាំងជំរុញចិត្តយើងនៅក្នុងព្រះគម្ពីរសុភាសិតជំពូក1ខ6បានចែងថាព្រមទាំងឲ្យបានយល់ពាក្យសុភាសិតនិងប្រស្នាអស់ទាំងពាក្យរបស់អ្នកប្រាជ្ញនិងពាក្យអាចកំបាំងទាំងប៉ុន្មានផងហេតុនេះដើម្បីឲ្យរកឃើញតម្លៃនៅក្នុងព្រះបន្ទូលរបស់ព្រះយកមកអនុវត្តនៅក្នុងជីវិតរបស់យើងទាមទារឲ្យយើងចាំបាច់ត្រូវតែជីករកដោយធ្វើការសិក្សានិងពិចារណាយ៉ាងម៉ត់ចត់លើព្រះបន្ទូលរបស់ព្រះដែលយើងបានអានឬក៏ស្ដាប់បទគម្ពីរខាងលើនេះគឺមានលក្ខណៈស្រដៀងនឹងគម្ពីរសុភាសិតជំពូក25ខ2ដែលថាការដែលលាក់កំបាំងនៃសេចក្តីនោះជាទីគប់ព្រះហឫទ័យដល់ព្រះតែពួកស្ដេចវិញទ្រង់សពព្រះហឫទ័យនឹងស្វែងរកឲ្យយល់ខ្ញុំស្រឡាញ់ខគម្ពីរនេះខ្លាំងណាស់តែយើងឃើញថាព្រះជាម្ចាស់បង្គាប់ឲ្យយើងយកដំណឹងល្អរបស់ព្រះអង្គទៅប្រកាសពីលើដំបូលផ្ទះឲ្យមនុស្សម្នាគ្រប់រូបបានឮហេតុអីបានជាព្រះអង្គបង្គាប់ឲ្យយើងធ្វើអញ្ចឹងពីព្រោះនៅក្នុងព្រះបន្ទូលរបស់ព្រះអង្គមានសេចក្តីពិតតែបង្កប់នៅក្នុងនោះសេចក្តីពិតនៃព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ពិតជាមានតម្លៃប្រៀបឧបមាដូចជាពេជ្រឆ្នៃរួចហើយទាំងគ្រាប់ដោយសារតែពេជ្រជារបស់ដែលមានតម្លៃព្រះជាម្ចាស់មិនបានឲ្យមនុស្សដើររើសពេជ្របាននៅលើផ្ទៃដីនោះទេបើមនុស្សយើងអាចរើសពេជ្របាននៅគ្រប់ទីកន្លែងនោះពេជ្រពិតជាមិនមែនជារបស់ដែលមានតម្លៃទៀតឡើយបងនឹងវត្ថុដែលមានតម្លៃផ្សេងផ្សេងមានមាសនិងពេជ្រជាដើមមនុស្សចាំបាច់ត្រូវតែធ្វើការខំប្រឹងប្រែងដោយស្រវាស្រទិញជាទីបំផុតទើបជួបប្រទះនឹងរបស់ទាំងអស់នោះមាសរបស់ព្រះអង្គលាក់នៅក្នុងថ្មពេជ្ររបស់ព្រះអង្គលាក់ទុកនៅក្នុងថ្មរឹងជាងថ្មតែយើងអាចរកមាសបានទៅទៀតចំណែកឯប្រេងមនុស្សចាំបាច់ត្រូវតែគួងទៅក្នុងដីយ៉ាងជ្រៅទើបបូមយកចេញមកបានព្រះជាម្ចាស់ពិតជាលាក់របស់ដែលមានតម្លៃនៅក្នុងទីដែលជ្រៅជ្រៅតើអ្វីដែលអាចធ្វើឲ្យមនុស្សរករបស់មានតម្លៃទាំងអស់នោះឃើញទៅបានសេរីល្អរបស់ព្រះជាម្ចាស់នាំឲ្យមនុស្សលោកទៅរកឃើញរបស់មានតម្លៃទាំងនោះជាពិតប្រាកដព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ពិតជាមានតម្លៃខ្ពង់ខ្ពស់ដូច្នេះហើយបានជាមនុស្សលោកចាំបាច់ត្រូវសិក្សាឲ្យបានម៉ត់ចត់ទើបអាចរកឃើញតម្លៃនៃព្រះបន្ទូលរបស់ព្រះអង្គនៅក្នុងព្រះគម្ពីរយ៉ូហានជំពូក5ខ39ព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទបានមានបន្ទូលថាអ្នករាល់គ្នាស្ទង់មើលគម្ពីរដោយស្មានថាបានជីវិតដល់នៅអស់កាលជានិច្ចអំពីគម្ពីរនោះមកគឺជាគម្ពីរនោះឯងតែធ្វើបន្ទាល់ពីខ្ញុំនៅទីនេះយើងត្រូវពិចារណាព្រះបន្ទូលរបស់ព្រះជាម្ចាស់នៅក្នុងព្រះបន្ទូលរបស់ព្រះអង្គមានលក្ខទុកនៅជីវិតដែលអស់កាលជានិច្ចជីវិតអស់កាលជានិច្ចពិតជាមានលក្ខទុកនៅក្នុងព្រះអង្គម្ចាស់យេស៊ូវដូច្នេះបើយើងគ្រាន់តែអានព្រះបន្ទូលរបស់ព្រះអង្គទុកដូចជាការអានអក្សរសិល្ប៍ធម្មតាយើងពិតជាមិនអាចរកជីវិតអស់កាលជានិច្ចដែលលក្ខទុកនៅក្នុងព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទឃើញតតែសោះម្យ៉ាងទៀតបើអស់លោកអ្នកមិនឃើញព្រះអង្គម្ចាស់យេស៊ូវនៅក្នុងព្រះបន្ទូលរបស់ព្រះជាម្ចាស់នោះលោកអ្នកមិនទាន់ជីករកឃើញត្បូងពេជ្រដ៏មានតម្លៃនៅទីនោះនៅឡើយទេលោកអ្នកមិនទាន់ជីកបានព្រះបន្ទូលរបស់ព្រះអង្គឲ្យបានជ្រៅល្មមដើម្បីអាចរកឃើញព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទបង្គាប់នៅទីនោះព្រះបាទសាឡូមោនទទូចសុំឲ្យអ្នកអានព្រះបន្ទូលរបស់ព្រះអង្គឲ្យបានយល់ពាក្យសុភាសិតនិងប្រសាព្រមទាំងពាក្យរបស់អ្នកប្រាជ្ញនិងពាក្យអាចកំបាំងទាំងប៉ុន្មានផងឃ្លានេះមានន័យថាព្រះជាម្ចាស់បង្គាប់សេចក្តីពិតទាំងអម្បាលម៉ានៅក្នុងព្រះគម្ពីរដែលជាព្រះបន្ទូលរបស់ព្រះអង្គសម័យបច្ចុប្បន្នស
อกเนี่ยดักกำดอกงูงูจะตีบ่มพอดรวมเตียงเนี่ยดักน้องกรมจมูกทองได้เมียนเกะระยะอาวิจมีนจมูกแปรบรรทูลระบบประจิมมนุษย์พิจารณ์ยุลถาการน่าอ่านแปรบรรทูลระบบประอังบานมาดองรอยหายกิยุลถาไอ้เจ้าออกเมียนซาลไอ้ที่ก็บรรทายโซมไอ้บ้านที่ริบบ้านลูกเนี่ยมันบ้านปิจารณาจิตโรคไอ้บ้านออกปิจัดน้องกาศักษาแปรบรรทูลบอกเนี่ยนู่นลูกเนี่ยมันอาจจะรอคืนในคลำสาในแปรบรรทูลเลยคลำรอบอกแปรบรรทูลคือจีบประอังมาใจสุขได้รอคืนสักในปิดในน้องแปรบรรทูลเปรียบอปมาโดยจีโรคบ้านตึกมุมไข่ใจยังแต่งแต่เชื่อท่าตึกมุมไข่แจ็ดสดอ่อนในไข่แจ็ดมีนเพียบแรงหรืออย่างคลังปนแต่ตัวเชี่ยอย่างนุกกระดอยก็มีนตามเชื่อคลาอย่างตามเชื่อสลบอย่างตามเชื่อเปรย์มีนกามุมไอ้เพื่อดำนาตรัดจอปิบกามวยตับกามตามใบเกรปยกจิตแอมปิบกาในมวยในมวยมอกปลอมมูลเพื่อจิตตึกมุมดักนองปลาตึกเลือบังคงมุมบางยังสังเกตมือคืนการในมือในมือตามแน่ตัวเตระบอยยังมันอาจจะเราคืนจิตสกอร์ในขนมการแต่งอ่อนนุ่มตีการคลักลั่นละออบการคลักลั่นมันละออบการคลักมีนคลั่นมีนตายสมรรถปนตายตัวเจียอย่างนั่งกระดอยมุมอาจจะเกรบยกจิตสกอร์ปีขนมการแต่งอ่อนนุ่มออกตามใบเฟอร์จิตตะมุมในขนมการมีนตะมุมปนตายยื่นจิตมนุษย์ลูกมันอาจเฟอร์ตะมุมหอยปานดูจิตมุมผลลัพธ์ตึกมุมต่อยลุนเวียนตีดามไปบานตึกมุมตัดมุมเตยจุดจิกโรคอย่างคลังในน้องสระตอบการเติบเกรบบานตึกละยกหมอบตามเพื่อจะตึกมุมมุมรับเก่าป่านอนเนี่ยยกจิตไอ้บันเต็มมันเนี่ยบันเต็มมันเนี่ยตัดดัดเลือบังโกงเติบประมูลดมจิตตึกมุมรับลิดรับเป่ารับเต้าอ้อยมนุษย์โลกยังปราบปรามการศึกษาประบันตูรบประอังก็โดยเหนียดได้ยังจำปัจเราพิจารณาอย่างละอ่อนเปี่ยนนิดเปี่ยนนุ่มแต่ในน้องเลียนในมือหนึ่งนุ่มเติบให้เราเคยศึกได้เปิดอย่างมีนอำนาจจิตบุพเพสำหรับชีวิตปล่อยกำลังสำหรับจุ่มรนจัดยื่นในน้องประคมปีสุขีสัตย์คือยื่นจำปัจเตอร์แต่เพื่อการจิตโรคระบบมีนอำนาจได้บังคับทุกในน้องประคมปีนี้ในน้องประคมปีสุขีสัตย์มีนวัดพบมีนอำนาจสำหรับผลลัพธ์วิญญาณระบบยื่นก็โดยที่สำหรับชีวิตระบบยังตัวโดยฉะนั้นให้ยังตรึกศึกษาดาวจิตโรคไอ้บานที่เราจะตีบ่มพอดกลุ่มปีที่มดเทกสายติดปีจมูกปีข้อดับพรำบังควับอยู่ห่าโจคำปรังนังไฟล้วนดอกเปรตตุกจีมนุษย์แต่บานละบองโลจวบเฉยจีเนี่ยฟื้นการได้เหมือนตรึกมาเลยดาวกัดสลายเปรตบรรทุลในสิกได้เปิดอย่างตรึกไอ้เรื่องนี้ยังพิจารณาอัมพีโกนซาวสำหรับบักปรัญญาพระกุมภีสุพีสัตจุปุมวยข้อประปีบานใจหาสิกได้เก่าคลาดดอกพระเยโฮวาหนุกจะดามจอมในดำแรงแต่มนุษย์อัดบาเกิดเกมือเงี้ยปรัญญานังสิกได้เปลี่ยนประดาวนักน้องคอขังเลยนี่มีนเคลียปีในเย็บตัวเนี้ยข้อปนตายเคลียตัวเนี้ยปีนี้ความตรอกุมนัดแต่สิกได้เก่าดอลพระเยโฮวาห์นุกจะดามจอมในตำแหน่งนี่คือจะเคลียตีมวยรีไอเคลียตีปีตายมนุษย์อัดบาเกิดเกมืองี้ปรัชญานังสิกได้เปลี่ยนประดาวมนุษย์มีนกุมนัดเกิดปัจจุบันงี้ปรัชญาให้ก็สับสิกได้บ่งเรียนเปลี่ยนประดาวปีสำนักเนตติได้แต่ตรงหนึ่งเรื่องขังเลินนี่ยมลือเกดำนาเรื่องมวยท้ามีนบ่รอมันเนตบากลานตามเลยในขนมตรงไปได้กอดเพื่อดำนาแต่จิตมันตีเป็ดกดล้านกดกับใบกังกดจ่อหายประตูของล้านกดกำปองแต่กดประตูของล้านนั่งก้มมีนบารมันเนี่ยตีนเจียนเนี่ยดิเป็ดบารมันเนี่ยนุชโอมือบารมันแต่ดูของล้านดอยมันในเยสต์ได้ไอ้ต่างเนื้อเปย์ได้บารมันเนี่ยนุดูของล้านรวยเฮ้ยกดก็โยกกลุ่มรบของล้านหมกปัดวิ้งตามใบจับใจไอ้จวบใจตอนไอ้เนื้อเปย์ได้กดเลือกกลุ่มรบของล้านใจของล้านต่างก็ระบบเละตึกน้องลู่ตึกซอยออกตึกกดเงือบโชว์ล้างเอ็กบานมันตั้งจิตเพื่ออย่างไรนับเป็นนุ่มบัวรอสสายประสาทก้อนในเย่หมอกกันบัวรอได้ดูของการหาโซมลกดอกจ้ามวยมวยปีกกลางแข่งใบยกหมอกจับกลางมวยรวยหายบ้างสันซ้ำสันซ้ำแต่เราคนหลายจูจูลานในขังมุกเตยบัวรอดูของการกดเพื่อตามมนุษย์ขวดลูดได้เพื่อรวยหายก
พราะดูกางล้านในเย่ตะการมนุษย์กุฎนุษย์อ๋อคุณน่ะได้ลูกบานปรับยมยมจีมนุษย์กู้แต่มีประยัดไปนุกบรอสสไซประสารุนุกบานลายแต่ยมประหายจิตกุฎแมนปันแตกยมมันแมนจีมนุษย์เลยทีพระคุณปีสุมีดำไล่สำหรับช่วยเอาเนี่ยศึกษารวมแต่งรูปยมตัวกมเอายืงเนื้อแต่มีนพิบเท่าละงงคุณปีสุพิสัตตำแดงชราอ่ำปีเกระยาปลีในขนมประคุณปีสุพิสัตจมูกมวยพอประไม่ดอกพอประปูนแน่กุนเอ๋ยโจสตับปีเปลี่ยนปลอดได้รบบกกกมเอาโกนบอกบังเจ้าสิกได้ดำโบลมีนรบบมาได้เองเลยบัดสิกได้นุ่งหนังบานเจือกุนเปะเลือกบาลไอตกเจือกเครื่องลมอเฮ้ยจีกสายประดับเป็ดในก่อไอ้ยังเคยท่าตุ่มเนี่ยตุ่มนองระเวียงสมาจักรูซาปิดจีมีนสระสำคัญครั้งน่ะเออปุ๊กมาได้ได้สโลลังเอาประชิมจ้าไอ้บ่องเรียนประตายปฏิดาระบอกล้วนตามเมียกี้ระบอกเปล่าคนตายจะอักุศลเมียนเอาปุ๊กมาได้จีครานได้เหมือนสควอตดำไล่ในประบรรทุระบอกประชิมจ้าเกย์เมียนไอ้ยกหมอกเรียนประตายโกนระบอกเกย์เอาตามเพลย์ระบอกประชิมจ้าได้บ้านบ่องการเอาเกย์เมียนครูซานี่คือจีเรื่องแต่กูไอ้สาวสดายจิตบ่ไอ้เรื่องนี้ยื่นพิจารณาอัมพีในไอ้เปรย์ให้นังหลับบูกุมพีสุพีสัตจมปุกมวยขอดับโกนเอ้ยบ้าเหมือนนุ่มเมียนบาปบูลนอมไอ้นุ่มกลมอ้อยพร้อมตามกีละข้อขังเลื่อนนี่คือจีปะริยากะแต่การล้างในกลายรุ่งวงเกหะหะในเปย์ได้เหมือนนุ่มยื่นจะจังปิดแต่ตาเอาไว้ได้ยื่นกุบมนเกบออกพอมาได้การนายยื่นได้จังช่างไงปิดแต่บ่อยยื่นยังนั่งจุดจมูกนั่งปูปงระบบมนุษย์มีนป่ามนุษย์กรุบรูปสตัยมีนป่ามนุษย์ตัดหน้าแดดใบหมอกโรคพระองค์มาจากยิสุคริสต์ที่พระองค์สั่งครูระบบดิฉันให้นับไปได้ยังเพื่อดำน้ำจากแข่งปีเจ้าระบบอยู่จนได้ยังจุดจราจรเกี่ยวกับพอดคือจิมนุษย์มีนป่าเกี่ยวกับบัวยังเพื่ออำเภอบาปตามเกระยาประพฤติแต่เกี่ยวกับปงแต่เพื่อป่าตายยังตรึงลายตอบหนังเกี่ยงกุมปีสุพิสัตบานบ่งเรียนกมอ้อยพร้อมตามกี่หลังส่งกมพิชาศักดิ์ในเนี่ยได้มีนักน้องการประกมปีสุขสัตต์ตอตายในเย่เต้าหนังแกะระยาประพฤติระบอกตัวอังน้ำมุ้ยนักน้องประกมปีมันตายปนศักดิ์ในปฏิยังนุสตายในเย่เต้าหนังแกะระยาประพฤติระบอกเนี่ยนามันเนี่ยรวมแต่งบัดเนี่ยระบอกอ๋อลูกเนี่ยเจี๊ยบิเซ่คือล้วนระบอกอ๋อลูกเนี่ยตอแต่หมดแกะระยาประพฤติระบอกลูกจะใส่เมียนและขณะโดยคอกมปีขังเลือบานสำแดงได้នៅពេលដែលលោកទទួលខុសត្រូវនៅក្នុងផ្ទះចៅវាយរបស់ខ្លួនភរិយារបស់មេតបបូទីផាមកបបួលអ្នកកំឡោះយូសែបរួមដំណេកជាមួយនឹងនាងលោកយូសែបមិនព្រមតាមសេចក្តីល្បួងរបស់ជំទាវខខាងចែងពីបកុលម្នាក់ដែលមិនព្រមធ្វើតាមសេចក្តីល្បួងលួងលោកពេលដែលគាត់ចាក់ឆ្ងាយពីផ្ទះរបស់គាត់គម្ពីរសុភាសិតចំពុក1ខ11ដល់ខ13បើគេថាចូលមកជាមួយនឹងយើងចុះយើងនឹងរងចាំឱកាសកំចាយឈាមយើងនឹងអែបលោបដោយសម្បត្តិដើម្បីចាប់មនុស្សដែលឥតទោសដោយឥតយើងនឹងលេបគេទាំងរស់ដូចជាស្ថានគុំប្រលឹងមនុស្សស្លាប់ហើយទាំងមូលផងដូចជាពួកអ្នកដែលចុះទៅក្នុងរន្ទៅយើងនឹងបានប្រទះរបស់មានតម្លៃគ្រប់យ៉ាងក៏នឹងបំពេញលំនៅយើងដោយរបបយើងឃើញថាមនុស្សមានបាបធ្វើផែនការធ្វើកម្មវិធីដើម្បីរកស៊ីគ្មានដើមឬក៏ធ្វើនំអត់មិនសៅបរោះម្នាក់នេះរស់នៅលើញើសឈាមរបស់អ្នកដទៃគ្រប់ដង្ហើមចេញចូលបុគ្គលរូបនេះរកទំនុកយ៉ាងណាដើម្បីធ្វើឲ្យអ្នកដទៃវិនាសរងទុក្ខហើយឲ្យខ្លួនបានត្រឡប់ផ្លាយទៅជាអ្នកមានទ្រព្យសម្បត្តិឬក៏មានកេរ្តិ៍ឈ្មោះព្រះគម្ពីរសុភាសិតចំពុក1ខ14ចូលឯងចូលមកក្នុងពួកយើងចុះយើងនឹងមានថងប្រាក់តែមួយប៉ុណ្ណោះមនុស្សលោកសព្វថ្ងៃនេះមានគំនិតដូចបាត់កំពីខាងលើបានសំដែងគេតែងតែនិយាយដាក់គ្នាទៅវិញទៅមកថាយើងត្រូវចិញ្ចឹមឆ្នាំងរបស់យើងពីរបរនេះជាមួយគ្នាជនដែលមានគំនិតបែបភាកច្រើនមិនធ្វើឲ្យដៃខ្លួនប្រឡាក់នោះទេគេចង់ឲ្យមនុស្សដទៃទៀតធ្វើចុះឯខ្លួនគេមិនចំណាយកម្លាំងមិនចំណាយធានមិនចំណាយពេលវេលាមិនចំណាយការខំប្រឹងប្រែងអ្វីបន្តិចបន្តួចនឹងក៏គ្មានដែរវត្ថុបំណងដែលគេចង់បានគឺគេចង់បានដោយមិនបាច់ប្រឹងគេមានគំនិតថារកតែបន្តិចបន្តិចស៊ីមិនអស់ហើយមិនក្រាន់តែស៊ីមិនអស់ទេធ្វើជាអ្នកមានតាមទៀតផង
กมนต์นี่มันอาจสำหรับติดตามออกดูนุตีก็ปนแต่เียกมนต์ได้มีนปล่อยเชียประยพิบจิติบัมพอดจำพวกมนุษย์โลกมวยจำนวนแต่รู้นักน้องเปลี่ยนไปก่อนจนประเภทนี้แต่งปรากรมัดโจบายส้มใบแต่มัดโจบายตุจรัดก็คือสกจัดปลาดำใบเปิ้ลนุ่มอัดมาใส่หรือรอกซีเมียนดามได้แต่ตรงนั้นสกได้ปิดก็มีนครูกงวิลมาเนี่ยบานบอระยายอัมพีประวัติบกวัดกาลปีก่อนไม่น่าเลยการไปกวาดในเมงปกระบกวาดบ้านตัดตูลอันดับการต่อยกรุษณะซึ่งกันกับไปเป็นนุครูกงวิลเติมมีนอายุตับบุญชนะมาได้ระบกวาดนอมกวาดหนังบองใส่ปีเนตระลับตรกนาในเปลตระลับจะตรกนากวาดมันอายบรรทอศักษาบ้านปีพรุ่งแต่มาได้ระบกวาดกระปีกวาดก็โจทย์เพื่อการในกันไล่ลุ่มหนึ่งปอดลมในตีนุเมียนเมงสระกอกวาดจิตานรูปเพื่อการจมวันกวาดได้เมงแต่งนุคือเจียนเนตได้ปันประทับเกลือจะระบบปีกันไล่เพื่อการอดมีในนาจับบ้านในไงมุ้ยกวาดก็จับตามเรียนประพฤติอำเภอติจรันปนท้ายในไปยกกอดโยธาเรื่องนี้คือเรื่องลูกเกสสดสารกวาดบรรทัดเพื่อจังในไงตีปีกวาดจังกายปลายสถานอภิบุญคือกวาดมันลูกโดยมาสั่งมันเจตีปนท้ายการคำปรังปลายระบบกวาดคือมันอาจเพื่อตะบ้านปีปลุกกวาดบ้านยกระบบมุ้ยหมกปลาปลาการปีมาสั่งมันบัดเจ้าเอาการละอ่อนในขนมกันไล่เพื่อการจะไว้เนื้อในกันไล่นุ่งอนุญาตเอากรรมกรกรุบรูปอาจติ้งระบบมวยกันจับตื่นลุ่ยเอาบ้านจมดังตัวกระต่ายกอดก็ยกระบบตื่นลุ่ยรู้ใช้จมดังบ้านระบบมวยแต่กอดปราบประออกปัดเลยกอดก็ยกระบบมวยนุ่งหมกดักของกรุบในขนมกระอ่อนรู้ใช้ก็ยกหมกดักในขนมกันไล่แต่กอดบ้านลุ่ยปีเป็นคนเรื่องนี้กอดบ้านดอกสไลจับสับกฎบานเพื่ออำเภออรุณให้มันประพฤติอำเภอติจรัตนุต่อในน้องกรมในมวยในมวยยื่นคือจะสมาชิกกรมงี้หนึ่งเพื่ออรุณใต้ปีไต่บ่าวเวียกเขาคือกรมแต่งมู้จีเนตตัวเขาใส่คนใต้เรื่องนี้ยื่นอายสมรจมานใต้มีนสระประยอยสำหรับคนอยู่ตัวก็โดยจีสำหรับกรมยื่นได้เนี่ยคลาสเพื่อการใต้มวยตัวลอยใต้ปีคลาสเพื่อการเอาเมาเอาไงบ่าวประไทยยืดตามมาเปลกอระอูระตอมอย่างไรโดยฉันให้บ้านจะประกอบปีข้างเลือบบ่งเรียนเอาเยื่องมีนแกระยาละอ้อมันลุกตื่นตามกาบบัวระบบมนุษย์ตัวจรัดเอาเพื่อกาอักระเนเปลได้เยื่องเคลียดง่ายปีพเจ้าระบบยังไงกุมปีสุพิสัตจมปุกมวยข้อดับพรำกุนเอ้ยกุมเอาเองดาขนงเพลย์จีมวยนังเกลัยเตอร์เอาควอดแข้งจึงเองมันเอาโจลตื่นขนงเพลย์ชะระบบกีวิงในขนมแปรบรรทุนบอเปรจิมจามีนสิกไรบังกว่าปีการแยกลุ่นไอบานบริสุทธิ์ข้อขังเลือนนี่คือจีอัตนาปิดประกาศในการแยกลุ่นไอบานบริสุทธิ์สำหรับแปรจิมจาข้อขังเลือนตรึงนังกลุ่มปีกรันทกสายตีปีจมปุประมุ่ยข้อดับประมปีได้บานจ่ายท่าแหดนุบานจีแปรอังมจ่าตรงมีนบรรทุนท้าโจจังปีกันดาลปุกเกตเตอร์หายแยกลุ่นเตอร์ดอยไหลกลุ่มเอาปัวรบสมุกรุกไหลนุอันนังตัวตัวไอรอกนี่ทวายตบแต่คอขังเลื่อนในเย่อมปีการเย่ล้วนเอาได้ปีการทวายบังกลมรูปเรียกอปนแต่คลำซานขนมคอนี้อายโยมานวัดอมปีการเย่ล้วนจันปีอมปือตจรัดแตงอมบานมันได้เยิ้งเหมือนกู้ประพฤติได้ล้วงซาหลมอนบานบ่งเรียนยังทากโกนเอ้ยกลมอ้อยเองดาขนมเพลย์จีมวยนังเกลัยประกอบปีสุพิสัตจมปุกมวยคอดับประมวยดอกคอดับประใบตบจึงเกรดตามใต้ศึกได้อักระตีเกย์กอร์ฮะนั่งกับชายชิมพองปีปลวกกาได้ดักหลุดในจมพัวสัตว์หาเอาเวียเคยนุ่งอัดประหยัดตีไอปุ่นุ่งเกย์รองจำใต้นั่งกับชายชิมรอบอกลุนกีหายก่อไอปลบดอยสำงัดดำใบใต้นั่งบ่มพลานชีวิตลุนกีวิ่งกาณายังยุลพร้อมตัวตัวเพื่อในอำเภออบายมุกมันอยู่มันฉับอำเภอแตงนุ่งนั่งบ่มพลานยื่นจีปิดประกาศดำบงไล่มือตะหะโดยเจ็บบานจุกใจหะโดยเจลอประไปก่อปนตายในทั้งไงมุ่ยอำเภออบายมุกแตงนุ่งกำปงแต่ซีรุ่งในขนมจัดระบ่ออหลุกเนี่ยซีคล้วนหลุกเนี่ยซีกุมนัดระบ่ออหลุกเนี่ยซีตรอบสมบัติระบ่ออหลุกเนี่ยหายน้อมอหลุกเนี่ยตะดอกันไล่มุ่ยเชี่ยกันไล่แต่หันวิเนียโรคไอหมอกสตาหมอกวิ่งมันบานไหลบกโกได้โจชัดประพฤติอำเภออบายมุกตัวเชี่ยประพฤติได้แหลกกำบังหรือดาวจำหอคือเชี่ยบกโกได้สุพิสัตมวยบานโปลถาดมเรจิก่อเองประกุมปีสุพิสัตจมปุกมวยคอดับประบุญจมในอ้อเนี่ยได้ลบจังบานกำไรก็อย่างหนุกได้
สิกได้นุ่งหนังดอกยกชีวิตจังปีอ่อนเนี่ยได้บันดาลตามพองเกเรยาหลบหลุนคือจิเกเรยาดำดำน้ำปูเตอร์โรคสิกได้หันวิเนียเป็นนายยังลุกกลุ่มนัดเตอร์ขนมเกเรยาหลบหลุนเป็นนุ่งหายได้ยังจับดำบ่มพลายคลุนไอบันเต็งมาดองบันเต็งมาดองชี้บันต่อบันต่อปัจจุบันนี่ยังรู้นักน้องสังคมมวยได้เกี่ยวดำไล่ตื่นเลือสัมผีเรียปนใต้นักน้องสังคมมนุษย์ได้รู้นึกได้เอาดำไล่เลือสัมผีเรียนักมีนมนุษย์มีนกายุลดังมีนมนุษย์กายุลท่าสัมผีเรียแต่มาย่างมันอาจดอลนึกสุเพะมังกรดอลมนุษย์โลกบ้านนู้ตียังเตรียมการมีนกาพยาโรลักท่าสัมผีเรียอาจช่วยยังบ้านมวยกำรัดก็ปนใต้สิกได้สกังปรุงเลงวิญญาณไอ้พัดดอลในสุเพะมังกรดอลยืงเชียนนึกนิรันในขนมคล้วนในขนมกรมกรุษาก็โดยเฉพาะในขนมสังกุมจีดบอยยืงได้ปัตย์ตัวใบมนุษย์มีการพยาโรลก็ดอยสักได้ลบล้นคือจีอัมปุบามดอทอมบอมพอดสำหรับมนุษย์เนียกรีปัจจบันได้ยืงกับปงแต่รู้หนึ่งกุมปีสุเพียสัตมันบานบันได้บันดอยเอายืงบานปราเกระยาลบล้นในขนมชีวิตได้ยืงรู้ในจีดขาดยังพิจารณาอัมพีปัญญาโรคเฮิร์นน้องซาลาอับรมจีวัตรประกุมปีสุพีสัตจมุกมวยคอมาเผยปัญญาแตงบันเลื่อล้างในขนมเพลิงก็บันเจงสำเร็จในตีทะเลียปัญญาบอกบูลบราวัยเขมรสตรีวัยเขมรพร้อมแตงมนุษย์โลกกรุบรูปเอาจอชมุโจเรียนตามซาลาอดามไปจีรบกี้กาณาจอชมุโจเรียนในซาลาอดามไปจีปัญญามนุษย์โลกเรียนเจ็ดดังบานคลาสสำหรับยกแต่อนวัตในขนมชีวิตบักลวนโดยใช้หายบ้านเชี่ยมนุษย์โลกกรุบรูปเตยปรยับปรยาจอชมุโจเรียนในตามสลาเมียนสลาปธรรมศักษามัตชมศักษานักมหาวิทยาลัยหรือก่อนเลยนี่ในขนมประกมปีสุพิสัตจมุกมวยคอมาเผยมวยดอกคอมาเผยปีปรัญญาใส่ประกาศในตีเพลย์ประซับตัวเฮงเอิงกองนังในหมดเพียกรงไอ้ในขางขนมตีกรงนุกอบันจันเปียถาเอามนุษย์ชาวละงงเอ่ยตาหนังสโลไลน์สิกได้ชาวละงงนุดอลกาลนาเตียนไอ้ปุ่มมนุษย์จำอ่อเกี้ยนังโจจัดข้างสิกได้หล่อเลยให้มนุษย์กำไรหนังแจ๊ดแต่สับดอลกาแจ๊ดดังดอลกาลนายังเคยทำเพียบงี้สรุปบาตามพเนจรว่ามนุษย์มือเต้คือมีนตุ่มน้องฮะโดยจีเพียบละงงคลายได้ปนใต้ตัวจีอย่างนุกกระดอยปรัชญาสู้ดอลมนุษย์โลกถาเอามนุษย์โลกเอ่ยតើដល់ពេលណាទើបឈប់ឈួតលីលីខ្ញុំក៏ធ្លាប់ជួបនឹងបរិសុទ្ធវ័យក្មេងខ្លះដែលមានការសោកស្ដាយចំពោះកិរិយាដែលគាត់បានប្រើប្រាស់គ្រឿងញៀននៅពេលដែលពួកគាត់ជួបខ្ញុំគាត់និយាយថាលោកគ្រូខ្ញុំសោកស្ដាយណាស់ព្រោះខ្ញុំល្ងង់ចេះតែបណ្ដោយឲ្យគ្រឿងញៀនគ្រប់គ្រងខ្ញុំនៅពេលដែលជួបលើកក្រោយគាត់និយាយពាក្យដដែលលើកក្រោយទៀតគាត់និយាយពាក្យដដែលទៀតខ្ញុំក៏សួរគាត់ថាប្អូនប្រុសហើយកាលណាទើបប្អូនឈប់ល្ងង់ឲ្យគ្រឿងញៀនដឹកនាំទៀតប្រាជ្ញាអំពីវនិយោដដល់មនុស្សលោកគ្រប់រូបថាត្រូវចោះឈ្មោះចូលរៀននៅសាលាឧត្តមវិជ្ជាប្រាជ្ញានោះទើបយើងឈប់ល្ងង់នៅក្នុងព្រះគម្ពីរសុភាសិតជំពូក1ខ23កាលណាអញបន្ទោសនោះចូលឲ្យឯងរាល់គ្នាបែរខ្លួនស្ដាប់តាមចោះណែអញនឹងចាក់វិញ្ញាណអញទៅលើឯងរាល់គ្នាហើយឲ្យឯងរាល់គ្នាបានយល់ពីអញការបន្ទោសការស្ដាប់ការបែកចេញពីអំពើបាបរួចហើយធ្វើតាមព្រះបន្ទូលរបស់ព្រះជាម្ចាស់នោះហើយដែលហៅថាប្រាជ្ញាព្រះគម្ពីរយោបជំពូក28ខ28បានប្រាប់ថាមើលសេចក្តីកោតខ្លាចដល់ព្រះអង្គម្ចាស់នោះហើយជាប្រាជ្ញាហើយដែលថយឆ្ងាយពីការអាក្រក់នោះឯងជាយោបល់ដោយសារតែខ22រហូតដល់ខ31គឺជាសេចក្តីពន្យល់ដដែលស្ដីអំពីការព្រមទទួលពាក្យបន្ទោសស្ដាប់នឹងបាយមកធ្វើតាមព្រះបន្ទូលហេតុនេះកម្មវិធីរបស់យើងក៏សូមផ្លោះទៅសិក្សានៅក្នុងខ32តែម្ដងព្រះគម្ពីរសុភាសិតចំពុក1ខ32ត្បិតឯពួកឆោតល្ងង់នោះការថយទៅវិញរបស់គេនឹងសម្លាប់គេទៅហើយចំណែកមនុស្សកំឡៅនោះសេចក្តីសុខស្រួលរបស់គេនឹងឲ្យគេវិនាសដែរយើងឃើញថាការបែរមុខចេញពីព្រះគ្រីស្ទគឺជាការធ្វើអត្តឃាតព្រលឹងវិញ្ញាណរបស់ខ្លួនផ្ទាល់នៅក្នុងព្រះគម្ពីរសុភាសិតជំពូក1ខ33តែអ្នកណាដែលស្ដាប់តាមអញនោះនឹងនៅដោយសេចក្តីសុខពិតហើយនឹងមានសេចក្តីសម្រាកឥតភ័យខ្លាចចំពោះការអាក្រក់ឡើយឃ្លាខាងលើពិតជាមានខ្លឹមសារយ៉ាងមុតដូចទឹក
ข้อขังเลือกือเตือนหนังเกระยาปรบรัดระบบมนุษย์โลกได้รู้ในกรุ๊ปนกอนเลือแผ่นใดยังนี่ปัจจุบันนี้ยังรู้ในขนมสังคมได้เมียงการหลุดล้วแจดังถลายทโนกู้ซ้ำอย่างใดมีมนุษย์จิจารันเอาดั่งไล่มนุษย์เติร์ตามจำนวนตักประได้เกี่ยมีนประเภทพุทธะได้เกรู้ในนั่งประเภทสัมผัสได้เกปราปรามีนรถยนต์หรือโตจักรยานเจดามมนุษย์โลกจิจารันเอาดั่งไล่เลือซ้ำไปเรียได้เกเมื่อคืนก็ปนตายออลุกเนี่ยบองโอนัยยังเตาซัวคลุนไอถ่าตายืงมันบานเมียนจัดริรีละหายละหายโดยมนุษย์ลงงคลายเตรือไอบาดยืงเอาดำไล่เตอร์เลือซ้ำเพรียแบบนี้สำนูมูเทียดยังเตาซัวท่าตายยืงมันบานรูหนึ่งขนงสถานซัวคลายคลายเตรือไอในเปย์ได้ยืงดอลดำไล่ดอลซ้ำเพรียโนไอเลนี่ยังส่งสลายการศึกษากันประกุมปีสุพิสัตตรมไตปนัยสันตุมร้อมจูบคณีสาจะทำไมมาดองเตียนส้มเปรอะในปรัญญาบานประตีนโปดอทอมดำดอลอ้อลุกเนะบองปอนกรุบกรุบคณีกรรมที่ศึกษาตามประปอนเปรอะคำปีดาสหการชิมวยทรูเดอะไบเบิลเน็ตเวิร์กจับสายตามระยะวิชุครุสายเฟิร์มการสปรัมบุญจอยพรัมปีทั้งไงจันดอทไงซกตามเปียหนังมองดอทไดล์บัสันชีเปรย์มัดจังบานเมริเอนทั้งไงนี้ชีสำเนินหรืออัตบอทเมริเอนส้มแต่ตัวมกยิงขยมตามเลขโซน8สปรัมบุญการสปรัมบุญ5สปรัมสายเซบหนังโซน6สปรัมบุญการสปรัมบุญ5สปรัมสายเซบลูกเนี่ยก็อาจเตียนยกตามเกหะตุ่มปัวรูมอบาลแอป familyfm.orgสมอกรประยมิตรดับบานตามดานสดับการวิธีการศึกษาตามประปวนเปรียกัมปีสังคมทาเมเรียนนี้บานประดอนในจำแนดดังก็โดยจีเลือกตึกจัดดาวประยมิตรพองได้หากคอมเพลตโจรวมคอมเมนต์ในเอาไว้ดับประยมิตรบานเรียนอัปปีเมเรียนนี้ก็โดยจีเสียนังเทคดอลมิตรเพจบอสเนตดับเบิ้ลปุ๊กกอดบานเรียนบรรโตพองได้หากจีเปเซนุนักชมสังคมทาประยมิตรหนึ่งในไต่บรรโตตามดานสดับการวิธีการศึกษาตามประปวนเปรียกัมปีในเมเรียนบรรโตบรรโตเตียนพองได้สมอกุลสมเปรียประเตียนโป